พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องเนาะ บ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 6 ตุลา 68 เนาะครับเนาะ สำหรับงวดวันที่ 3 หรือวันที่ 5 บ่เนาะ วันที่ 4 บ่เนาะพี่น้อง หรือว่าวันที่ 3 ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ ให้เด่น 01 เนาะ แต่ว่ามันหลุดเนาะครับเนาะ ก็ตามกันต่อเลยเนาะครับเนาะ สำหรับงวดวันที่ 6 ตุลา 68 เนาะพี่น้องเนาะ ก็ตามกันต่อนำบ่าวภูมิเด้อพี่น้อง สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 6 ตุลาเด้อพี่น้องเด้อ 6 ตุลา 68 เนาะครับเนาะ เนี่ย สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ตามต่อกับบ่าวภูมิเลยพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ ตัวเลขบ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะครับ ก็มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ สำหรับเด่น เทื่อบ่าวภูมิอาจสิให้ตัวเด่นเข้า เทื่อบ่าวภูมิก็เจาะบ่เข้าก็มีเด้อพี่น้องเด้อ ไผเป็นสายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะครับเนาะ ลาวพัฒนางวดก่อนมันออก แนวทางก็หลายอยู่เนาะพี่น้อง แต่ว่าบ่าวภูมิบ่ค่อยได้ลงเนาะ ลงให้แต่ในบ้านเขียวส่วนมากเนาะ บ่าวภูมิบ่ได้มาลงเป็นคลิปให้ 3 4 9 3 4 7 4 9 3 สำหรับตัวเด่นนะครับเนาะ งวดวันที่ 6 ตุลาเนาะ สำหรับเด่นเนาะ บ่าวภูมิให้เด่นไปที่ 3 กับ 7 เด้อพี่น้องเด้อ เด่น 3 กับ 7 เนาะครับเนาะ เนี่ย เด่น 3 กับ 7 พี่น้อง 54 86 0 1 2 3 4 86 94 3 4 9 กลับมาจับคู่นำบ่าวภูมิเนาะพี่น้องเนาะ สำหรับงวดวันที่ 6 ตุลา 68 เนาะครับเนาะ กลับมาจับคู่นำบ่าวภูมิเนาะพี่น้องเนาะ สำหรับจับคู่เนาะ บ่าวภูมิก็สิขออนุญาตจับคู่ใส่กับวิ่งจดกับโตที่มันออกมื้อนี้เนาะครับเนาะ ก็จับ 3 ก่อนเนาะพี่น้องเนาะ ก็สิมี 3 หยังพี่น้อง 34 35 34 35 36 38 74 75 76 78 กันไว้สองคู่เด้อพี่น้อง 32 กับ 72 เนาะ อันนี้คือตัวกันเนาะครับเนาะ อันนี้คือตัวบ่าวภูมิกันเนาะ สำหรับตัวที่บ่าวภูมิมักเนาะ ระวังเด้อพี่น้องเด้อ นี่ 6 กับ 9 ตัวเดียวกันเนาะนะ สำหรับตัวที่บ่าวภูมิมักเนาะ ก็สิมีอยู่ 34 34 74 75 38 แล้วก็ 36 เนาะ อันนี้คือตัวบ่าวภูมิมักเนาะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 6 ตุลา 68 เนาะพี่น้องเนาะ สำหรับ 3 ตัวเนาะพี่น้อง 349 876 ไผมักกะเอาไปเป็นแนวทางนี้เด้อพี่น้องเด้อ สำหรับแนวทางเนาะของบ่าวภูมิบ้านนา สำหรับคลิปนี้เนาะ บ่าวภูมิบ้านนาก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ